วัสดีค่ะ สวัสดีพี่น้องสู่ผู้สู่คนค่ะ วันนี้มาพบพ้อกับช่องอีสานบ้านนาตอนแลงๆ พี่น้อง บ่าวฝนพามาเอามดแดงค่ะ มาแหย่ไข่มดแดง อยู่สวนเจ้าของเด้อค่ะ อู้ยพี่น้อง ฮังบักใหญ่เลยค่ะ ฮังบักใหญ่เลยพี่น้อง บ่ทันมีไข่ พอแล้วเฮ้ย โอ้ย อยากมีไข่น้อยๆ แหน่กะบ่เนาะ บ่มีเลยพี่น้อง เบิ่งแตกออกแดงเต็มฮังเลยจ้ะ พู้น นี่ เข้าบ่ถึง โอ้ นั่นๆๆ เดี๋ยวก็ล้มออกติล่ะ มดหนู มาเร็ว อันนี้คุ แม่ ให้น้ำมันก่อนด้วย นะ อู้ หลายแท้ ป๊าด ฮังเดียวพี่น้อง นู่น ชาดปะวุ เออ เดี๋ยวบักหลายเลย น้องดีมออกลูก ออก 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 ออกเลย นี่พี่น้อง นี่เอาไปใส่ไข่ เอาไปใส่ไข่ ไปใส่แกงปลา พ่อใหญ่จ้ะ มันมีไข่ด้วย ใส่แกงปลาพี่น้อง เอา ได้บ่ล่ะบัดนี้ ตรงหลงโพด เอา เนี่ยมื้อละเนาะ เป็นหยังนี่ เคาะ เคาะ เคาะปาก ไม่เอา อย่าเล่น อย่ามา นี่ ออกไปหนู ออกไปเร็วๆ มดจะกัด มา มาเร็วๆ เดินมา เดินมา อย่าไปพามดเลย ย่างมา นี่ จับแล้วพี่น้อง เดี๋ยวหลายแล้วค่ะ โอ้ กัด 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 เร็ว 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 โอ้ มดกัด มดกัด มาหน่อย จอมกวน ไป ไปเดินก่อน น้องดีมเดินก่อนลูก เดินก่อน สามเสีย ดูหน้าพี่น้อง เอาไว้หน้า อ้วนโพด เป่าปลาย่าง กลับบ้านแล้วพี่น้อง เอาพอแล้วค่ะ มดแดงกัด ปูน ทั้งปูนกับมดแดงกัด มาเร็ว ปูน ขี้ดื้อไง ไม่เอา เออ นี่ค่ะ ไปไปเร็วๆ รีบขึ้นรถ นี่จ้ะพี่น้อง ไปข้าวแกงอยู่ค่ะ เดี๋ยวเอาไปแกงปลาเนาะเนาะ โอ้ย มดกัด มดกัด มัน กลับบ้านแล้ว ออก เอากัดกันเถอะ ไปแล้ว มันกัดกัน มันกัดกันเถอะ ไม่เห็น ไม่เห็นมันกัดกันเถอะ อุ้ย เบิ่ง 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 เออ หนูอยากเอาอันถ่ายรูปตัว แกงปลาพี่น้อง เห็นคน เบิ่งแกงปลาอยู่บ้าน น้องดิวอย่าเปิดเสียงดังนะลูก น้ำเดือดแล้วค่ะพี่น้อง นี่ ใบมะกรูด ตะไคร้ แล้วก็ข่านะคะเนาะ ลงไปค่ะ แกงปลาค่อใหญ่พี่น้อง อาจจะบ่เห็นวิวรอบๆ เด้อค่ะ อาจสิเฮ็ดแกงให้เบิ่งเลย กับบ้านๆ เฮาล่ะค่ะ บ่ได้อิหยังหลาย นี่ค่ะ พริก หอม กระเทียม พริกสดเนาะค่ะเนาะ แล้วก็เกลือ พอประมาณ เทลงไปเลยพี่น้อง โอ้ย ตำกล่องเลยจ้ะ นี่จัดจ้านแน่นอน นี่ค่ะ สิดูหลายไปหน่อย หลายไป สิดูหลายแหน่เด้อค่ะ เครื่อง เพราะว่าปลาตัวใหญ่ ปลาตัว 2 โลค่ะ ปลาหวานมากมื้อนี้เนาะค่ะเนาะ นี่พี่น้อง ปลาของเฮามื้อนี้ค่ะ ได้ทำการหั่นเรียบร้อยเนาะค่ะเนาะ อิหยังไข่บ่นี่อ้าย บ่ไข่เสยแหม นี่ปลา ปลาเฮาหั่นเนาะค่ะเนาะ ทำการหั่นเรียบร้อยเนาะจ้ะเนาะ นี่ค่ะ ตัว 2 โล 2 โล 3 ขีดค่ะ เอาปลา สิใหญ่เป็นพิเศษแหน่จักหน่อย ดูวิตัวปลา นี่พี่น้อง นี่จ้า เบิ่งหัวเด้อนี่ หัว งาบ นี่ค่ะ ต้มปลาค่อใหญ่ ใส่มดแดงด้วยค่ะพี่น้อง บ่าวฝนจัดให้พี่น้อง มื้อนี้บ่าวฝนจัดให้ ให้แม่เฒ่าไปตัวหนึ่ง ให้แม่ย่าแม่ เอ้า ให้ยายเนาะ แม่เฒ่า แม่เฒ่า แม่เฒ่าไปตัวหนึ่ง ตัวใหญ่ ขายสองตัวพี่น้อง ตัวละโลกว่า แม่เฒ่าไปก็ 2 โลกว่าคือกัน อ่ะค่ะ รอชิมเลยค่ะ นี่คือขมิ้นหัวค่ะ ขมิ้นหัว สาวเดือนปลูกเองค่ะ ตำใส่เพื่อดับกลิ่นเนาะค่ะเนาะ ติดเลย ติดสีเหลืองจับ ขมิ้นสดจ้ะ ก็สิตำใส่นะคะเนาะ หัวหนึ่ง นี่พี่น้อง ขมิ้นสดค่ะ ขมิ้นสดตำดับคาวค่ะ ขมิ้นสดน่ะ น้ำมันสิเป็นสีเหลืองนะจ๊ะพี่น้อง ตอนปลาก็สิเป็นสีออกเหลืองๆ นะจ๊ะ สีสวยงาม สมุนไพรล้วนๆ ค่ะมื้อนี้ นี่ บ่ต้องคนหลายเนาะค่ะเนาะ แกงปลาสมุนไพรจ้ะ เน้นเลย เน้นสมุนไพร ต้มปลา ต้มแกงคือกันเนาะ เหลืองแล้วค่ะ น้ำสวย สีสวยแล้วค่ะ นี่พี่น้อง สีสดใสมากเลย ใส่ขมิ้นลงไป สีงามแฮง นี่พี่น้อง พระเอกของงาน ชัดบ่พี่น้อง ซูมบ่บุ เดี๋ยวเด้อจ้ะ แป๊บหนึ่ง แป๊บเดียว นี่ค่ะ โอ้ นี่มดแดงค่ะ ส้ม ส้ม ตัวแสบของเฮามื้อนี้ ไข่อีหยังหน่อยๆ จังซี้พี่น้อง นี่ ยังบ่ทันมี ยังบ่ทันมีไข่เป่งเพิ่นนี่ มีแต่เป่งหน่อย ทันมีไข่ ผมบ่พูดทำนี่ อันนี้นิดหน่อย ไม่สิผสม ส้มโพดหรอกวะ ส้มโพดบ่ ส้มโพดบ่น่ะ ส้มโพดว่าอ้าย โอ้ย หอม หอม หอมอันนั้นแม่เฮิรนหยังก็ หอมขมิ้น ผงนัว ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย เอ๊ะ บ่ค่อยหลายปานใด กินแต่นมก็ได้ โอ้ ผงนัวลงไปแล้วนะจ๊ะ นี่ใส่เขา นี่ก็ นี่ไปเทอยู่บงสวนเฮาน่ะ มดแดงเขาสิ เอาไปเทปื้มมันกัดนี่เลยล่ะ อย่าเผา อย่าเผา นี่พี่น้อง หอมค่ะ นี่ผักชี ผักชีเลยค่ะนี่ ผักชีต้นหอม นี่ สมุนไพรล้วนๆ พี่น้อง ตบท้ายด้วยผักขะแยง นี่ ใส่ทุกอย่างทุกแนวพี่น้อง นี่ นี่จ้ะ นี่ค่ะ เต็มหม้อปลอเลยพี่น้อง ปลา 2 โลกว่า อันนี้คือซึ่งเด้อพี่น้อง หม้อซึ่ง หม้อหนึ่ง หม้อหนึ่ง จ้ะ นี่ หมดสวนเลยเด้อนี่ ผักนี่ ค่ะ สุดยอด ลืมรสดีพี่น้อง รสดีเนี่ยจักหน่อย โอ้ย คือบ่ออกเนาะ บ่ออก นี่พี่น้องเรียบร้อยแล้วค่ะ พร้อมเสิร์ฟค่ะ